ลินออนไลน์ จัดให้แฟนๆ สาวน้อยเพชรบ้านแพง ได้เบิ่งอย่างจุใจไปเลยครับ ห้ามื้อสอดแจ้งทั้งห้ามื้อเลยครับ เริ่มจากวันที่ 25 ตุลาฮอดวันที่ 29 ตุลาคม พร้อมกับศิลปินรับเชิญครับ น้องแอม ชนทิชา เจ้าของผลงานเพลง คำสัญญาที่ชนุมานครับ ตอนนี้ติดหนึ่งมาแรงเลยครับพี่น้องครับ กำลังมาแฮง ฝากแฟนๆ บรรดาสาวน้อยเพชรบ้านแพงครับ ลำเพลินออนไลน์ บัตรในราคา 109 บาทเท่านั้น เฉลี่ยมื้อละ 21 บาทเท่านั้น คุ้มเกินคุ้มครับพี่น้องครับ รีบซื้อบัตรจองตั๋วได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิม บัญชีเดิม สำหรับงานนี้ครับ อีกงานครับพี่น้องครับ วันที่ 1 พฤศจิกายนครับ หมอลำสี่คณะ บัดนี้เอาพี่น้อง บัดนี้สี่คณะนี้พี่น้อง บ่ว่าสิเป็นฮาแดกดาก บันเทิงศิลป์ เพชรบึงกุย แมวล่า รุ่งลำเพลิน แล้วก็คณะใหม่กับตีนเปิ้ม อินคอนเสิร์ตครับพี่น้อง ม่วนแท้ บ่มีไผยอมไผครับพี่น้องครับ ซื้อบัตรจองตั๋วได้เลย บัตร 100 บาท พร้อมกับพี่น้องไปลุ้นทองนำกัน แจกทอง แจกผ้าห่ม แจกสิ่งที่ดีๆ หลายๆ อย่างครับพี่น้องครับ ซื้อบัตรจองตั๋วเลยครับ ซื้อบัตรเหมาสุดคุ้มกับโปรสุดคุ้มครับ รับชม 6 วันเต็มๆ ครับพี่น้องครับ งาน 100 บาท งาน 109 บาท เฉลี่ย 200 กว่าบาทครับ แต่ว่าพี่น้องซื้อทีเดียวเหมาจ่ายสองงาน 199 บาทเท่านั้นครับ ซื้อบัตรจองตั๋ว เงื่อนไขเดิม บัญชีเดิมครับ หรือพี่น้องทักไปที่เพจครับ หม่องคำว่าส่งข้อความนี่ครับ สาวน้อยเพชรบ้านแพงแฟนเพจครับ 199 บาท สองงานสุดคุ้ม พร้อมกับลุ้นรับทองครับ ลุ้นรับผ้าห่ม แล้วก็หลายๆ สิ่งหลายๆ อย่างครับ อย่าลืมอย่าพลาดครับพี่น้องครับ ซื้อบัตรจองตั๋วได้เลย อ้าว มาแล้ว แมวล่า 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 มาแล้ว หนุ่มโจก็เพิ่งมาฮอดครับพี่น้องครับ อุ้ย เพิ่นคือเยียงกันลองซองปานปลาทูอยู่ในเข่งนี่วะ เพื่อน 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 โอ้ย อย่าเด้อ อย่าว่าบ่ติดตามอยู่เด้อ เห็นอยู่เด้อ ผู้หนึ่งโพสต์แบบหนึ่ง ผู้หนึ่งโพสต์แบบหนึ่งนี่ เห็นอยู่เด้อ แล้วแต่มื้อครับ แล้วแต่มื้อ เออ แล้วแต่มื้อ แล้วแต่ซุง ครับ แล้วแต่มื้อครับ มื้อนี้ มื้อวานนี่น้องทักหาครับพี่น้องครับ ว่าเล่นอยู่ใกล้พอดี ค่ะ ก็อยากมา ห้วย อย่าให้มันโดนแม่ล่ะ เอฟซีกำลังสิฮัก กำลังสิหอมบัดนี้ ว่าปีแหม ว่าปีหนูก็ว่าสิไปนำอยู่เด้ค่ะ ว่าปีมื้อใดวะ มันใกล้ๆ หนึ่ง หนูเห็นวันที่ 23 มาว่าปี อยู่ในคิวอะ คือดีว่าใกล้ เอ้า มันใกล้ร้อยเอ็ดแหมค่ะ อ๋อ ว่าปีเนาะแต่เนาะ แม่นค่ะ ไปต่อแล้ว ใกล้กว่านี้อีก วันที่ 23 22 เข้าไปสีชมพู กลับขึ้นมาว่าปี โอ้ เดี๋ยวเบิ่งคิวงานอยู่ มาถ่าโดนไปนี่ มาถ่าตั้งแต่ 6 เออ ตั้งแต่ทุ่มหนึ่งค่ะ โอ้ อ้ายไปรถแห่ อ๋อ เออ อ้ายไปรถแห่ พุ่นน่ะ ไปย่างอยู่รถแห่ มันออกมาฮอด พี่น้องครับ 3 ทุ่มกว่าพอดี อันนี้ผู้ใดล่ะน้องต้อม แม่ค่ะ โอ้ แม่บ่นี่ แม่ สวัสดีครับ แม่แท้ๆ น้องต้อมเลยบ่ แม่แท้ๆ ค่ะ โอ้ ว่ามื้อนี้เอาแม่มานำพร้อม อันโชเฟอร์นั่นน่ะ เออ เดี๋ยวไปสัมภาษณ์คุณแม่มึงเจ้าบาทก่อน ค่ะ แม่ครับ เห็นลูกสาวไปออกนำมันน่ะ สาวน้อยเพชรแพงไปออกแมวล่าบ่ เห็นนั่น นั่นอยู่เนาะ เห็นบ่ เห็นนั่น คอมเมนต์ เห็นหยังบ่ อันนี้แม่เราเล่นโทรศัพท์ยังเป็นบ่ เล่นเป็นคือกันค่ะ เห็นคอมเมนต์คือกันแม่นบ่ เห็นคือกันค่ะ โอ้ ดีใจบ่ เห็นลูกสาวแบบว่าไปออกรายการแมวล่าแล้วมีคนฮักคนหอม คนคอมเมนต์บักหลายเลยเด้ มักน้องต๋อม มักน้องต๋อมร้องเพลงจังซี้แหม ค่ะ อยู่บ้านแม่เราอยู่กับผู้ใด แม่อยู่กับผู้ใดอยู่บ้าน อยู่กับแฟนเอาหลานจ้ะ มื้อนั้นน้องต๋อมไปบ้าน เอาน้องไปนำนี่เนาะ แม่นว่ามื้อเขาไป มีจักคนกว่าแม่ แม่มีลูกจักคน มีสามคนค่ะ น้องสาวน้องต๋อมหมดละค่ะ แรกๆ เอาน้องไปนำ เอาหลานไปสองคนเลย โทษนะน้องต๋อม คือแม่ก็สายตาบ่นั่นคือกันแม่นบ่ แม่นค่ะ บ่เห็นคือกัน แม่คือบ่เห็น แม่บ่เห็นแต่กำเนิดแม่นบ่ ขออนุญาตเด้อแม่ แม่นค่ะ โอ้ แต่ว่าตอนเป็นเด็กน้อยนี่เราก็เห็นหลายกว่านี้จักหน่อยอยู่ค่ะ เออ เริ่มมืด ตะกี้เราขี่หอจักรยาน แต่ว่าตอนนี้คือบ่เห็นหยังเลย ก็เห็นจักหน่อยอยู่ค่ะ อ๋อ เห็นคือแม่ย่างได้ใช้ชีวิตปกติบ่เดี๋ยวนี้ ค่ะ มันก็ชิน แต่ว่ามันเห็นบ่มุมที่บ่ ค่ะ ฮู้จักกลางเว็นกลางคืนเนาะ ค่ะ นี่ล่ะเพิ่นก็มา บ่อยากให้ขาดดูซั่น บ่อยากให้ขาดว่าแฟนมัน แฟ ฟนสาวน้อยมันกลุ่มใหญ่ เออ วันที่ 17 ก็อยากมาอยู่ค่ะ แต่มื้อนั้นไอ้แม็กลาวไข้แฮงก็เลย 17 บ่ได้พากันมา โอ้ นั่นล่ะ ไล่มาหันน่ะ อุ้ย ม่วนคือหยังนี่ แม่นค่ะ เสียดายอยู่ บัดนี้อีกไล่หนึ่งนี่ วันที่ 1 นี่เด้ บัดนี้สี่คณะบ่เด้ บัดนี้ ไปเด้ หมู่โตต้องไป ไปอยู่ค่ะ เออ นั่น สรุปว่าไปเนาะ บอกแฟนคลับ แฟนคลับสิได้ เออ โอ้ย พี่น้องเอ้ย โทรศัพท์อัพหยังบ่ได้เลย อัพยูทูบ อัพหยังบ่ได้เลยครับ คนหลายคัก เน็ตกลับไป เออ เน็ต ตอนนี้เฮาสดๆ เฮาอยู่บ้านดอน ดอนยานาง ดอนยานาง ตำบลดอนสมบูรณ์ครับ อำเภอ ยางตลาด ยางตลาด บ่ไกลจากบ้านน้องต๋อมแม่นบ่ บ่ไกลค่ะ อยู่บ้านหยังก่อ หมู่โตอยู่บ้านปอแดง บ้านหยังก่อ บ้านป่าแดงค่ะ อ๋อ ป่าแดงดงเข่ง อ๋อ บ้านป่าแดง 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 เออ บัดนี้พี่น้องครับ เพิ่นนั่นส่งเป็นโดนๆ เป็นห่างๆ แฟนคลับก็สิ มันสิลืม เพิ่นสิลืมเฮาก่อน ครับ ฉะนั้นคือต้องไปเติมวันที่ 1 30 วันที่ 1 วันที่ 1 30 อยู่แมวล่าเด้อ หมู่โตอยู่วงแมวล่าบ่ทุกเทื่อ ค่ะ อยู่วงแมวล่า อยู่วงแมวล่า ฝากพี่น้องสนับสนุนหรือเตรียมมาลัยให้ไว้เลยนะครับ เดี๋ยวเพลงเพิ่นแต่งมาให้แล้วเด้ เพลงตามสัญญาเด้ บ่ลืมเด้ เออ อ้ายว่าอ้ายสิออกเพลงให้น่ะ ครับ ครับ บ่ลืม บ่ลืม ครับ ครับ แล้วก็น้องต๋อมนะครับ เดี๋ยวให้แล้วเวียกแล้วงานน่ะ เพราะว่ามันต้องหลายอย่างหลายแนวนะครับ เรื่องเฮาที่เคยเว้ากันนะ ครับ ครับ บ่ลืม บ่ลืม ช่วงนี้ไปเฮ็ดอิหยังก่อน อยู่ไหนก่อน ไปนำตลาดครับช่วงนี้ ไปตลาดแล้วก็คันมีงานวงดนตรีก็รับครับ เอาครับ มื้อนั้นไปอันนั้น โพสต์คอมเมนต์ โพสต์ให้กำลังใจเพิ่นอยู่นี่ล่ะ ครับ เพิ่นไปขึ้นเวทีอยู่ไสก่อนมื้อนั้น อยู่อุดรค่ะ โอ้ อยู่บ้านดงไร่ มื้อนั้นไปเต็มวง เต็มวงนี่คืออาจารย์ดนตรีศิลปินนี่คือผู้พิการทางสายตาเพิ่นบ่ เบิดเลย แม่นค่ะ หัวตลกว่ะ ฮะ หัวตลกว่ะ หัวนักดนตรี เอา เสือนนท์ ครับ โอ้ย แม่กี้ น้องต๋อม นี่แม่เพิ่นมา ครับ บ่อยากให้ห่างโดน บ้านฟาร์ม เอฟซีกำลังสิอื่นสะอ่อน เอฟซีกำลังอ่อนซ้อนนำ แม่นครับ เออ สันห่างโดนมันก็สิจางนะ บ่อยากให้จาง แม่น ก็เลยว่าวันที่ 1 สิไปนำ วันที่ 1 เออ นั่นแล้ว เป็นไงเมื่อกี้กับต๋อมสบายดี สบายดีค่ะ บ่มีไข้มีหนาว มีอยู่ค่ะ เพิ่งเซา เพิ่นว่าสิไปเด้ 17 มันถ้าหาอยู่ว่า เพิ่นไปงานช่วงกลางเว็น เพิ่นเลยต่อเวลาบ่ เพิ่นบ่สบายปานใด ก็เลย เรียกว่าเอาวันที่ 1 จั่งไป ศิลปินคณะแมวล่าลุงลำเพิ่น เออ แต่ไปเพิ่มสีสันอยู่เด้บัดนี้ แม่น แม่น แต่ว่าเป็นจั่งใดน้อยครับ มองแต่ทีมงานแมวล่าอยู่ เป็นจั่งใดมื้อ บ่ได้เข้าไปเบิ่ง คะแนนหน่อยกว่าหมู่ อ้ายสิเว้าฟัง มื้อนั้น สิได้ไอ้ 6 คะแนน เพชรบึงกุยได้ 7.5 มื้อนี้ มื้อนั้น โอ้ มาแฮง ห้าดักๆ 9.5 เลย เอาวางสิ มานำบอยแบนด์ ซื้อ 100 บอยแบนด์เหรอ ซื้อ 100 น่ะ แบ่งเป็นห้าดักๆ 80 บาท เพชรบึงกุยกับอันนั้นคณะละ 10 บาท กับแมวล่า โอ้ 100 นี่นั่น ฉะนั้นครับ อาจารย์แม็กกี้กับน้องต๋อมต้องมาเทคะแนน ต้องมาดึงคะแนนกันเด้ ครับผม แมวล่า ตอนนี้กำลังน้องสิขึ้นพร้อมผมครับ ตอนนี้ตลกเล่นอยู่ เดี๋ยวตลกมากกับฮอตดี้ สุ แล้วก็กุสก้อย วัด แล้วก็ยังอ้าย เพราะว่าสัตว์ปล่อยน้องขึ้นช่วงก็ตลก แล้วตลกก็สิบ่มีผู้ต่อย มีโอกาสเดี๋ยวขึ้นไปเบิ่งเขาเล่นตลกเรื่อง หัวเนี่ย หัวจะหัวคักหัวแน่พี่น้อง เบิ่งมื้อนี้ยิดที่หัวอีกวะ หัวนี่คักเลยล่ะ หัวนี่ จะไปเล่นถืกไรยังไง หัวทอดใหญ่ๆ เลยรถอ่ะ มันคืนบ้านมาติ มันคืนนี่แหละ คืนที่ผ่านมานี่ สุดยอด สุดยอด ตลกเริ่มเขียวขึ้น เขียวขึ้นเลยเด้ เริ่มหาแล้ว ฉะนั้นคือฝากพี่น้องครับ อีกงานหนึ่งก็ 25 26 27 28 29 ห้ามื้อครับ ศิลปินรับเชิญอยู่ที่มา น้องแอม ชนทิชา กำลังมาแฮง ติดหนึ่งมาแรงเท่าเดี๋ยวนี้ โอ้ เสียงดีเนาะ เสียงดีค่ะ เสียงแผ่วๆ เลยแบบ ดอกอ่อนเลย เสียงแบบน้องต๋อมอะ แบบสมัยคือเสน่ห์เสียงคล้ายๆ แบบทุ่น แต่ฟังแต่อยู่ในติ๊กต็อก แม่น 109 บาทครับ แต่ว่าพี่น้องแนะนำให้ซื้อบัตรเหมาครับ มันจะได้ลุ้นทองพร้อมนะฮะ เราจะจับวันที่ 1 นะครับ เพิ่น แจกทองแจกผ้าห่ม นำบ่นี่ ลุ้น อยากลุ้นนำเพิ่นยังบ่นี่ อยากได้แล้วนะทองเนาะ เออ แจกทองแจกผ้าห่ม เออ แจกหลายๆ อย่างหลายๆ แนว ครับ โอ้ เพิ่นมีกำไรตัวนี้ บ้านฮักเอ็มทีนี่ โอ้ย เสียดายเนาะ จะไลฟ์สดได้ เนี่ย ไลฟ์สดบ่ได้เลย แม่นโทรศัพท์ตัวไลฟ์สดได้บ่ ได้บ่ได้ นั่น ลงคลิปแต่แค่ 6 โมงแลงจังว่า มาก็เรียกว่าอีกคลิปนึงไหม เพราะฉะนั้น เออ สะดุดเลย สิไลฟ์สดเนี่ย ให้น้องๆ คุยกับแฟนคลับเอฟซีแน่ๆ แบบว่าเพื่อเพิ่นสิได้คนได้แก้วนะ แต่ว่าน้องมาวันที่ 1 ครับพี่น้องครับ 1 พ.ย. เอฟซีบ้านฮักเอ็มที ย่อมาจากยังไง เอ็มทีย่อมาจาก เออ แต่ สวัสดิ์บ้านฮักเนาะ ธรรมดา จักหน่อยเสี่ยนนท์ก็มีบ้านฮักคือกัน บ้านซักค่อยๆ ไหล เอาพี่น้องครับ ซื้อบัตรจองตั๋วตามนี้ครับ เดี๋ยวน้องก็สิพ้อกันเวที แล้วก็วันที่ 17 ก็สิไปอีกเด้อเนาะ เออ ยี่เท่าไหร่ก่อน 23 23 ยี่ว่าปี ไปกระจาดพี่น้อง ไปสังคมสุขให้พี่น้องบนเวที โอ้ เรียกสร้าง โอเคครับพี่น้องครับ โอเคครับ พ้อกันครับ เป็นผู้ใดล่ะเนี่ย ต้องครับ ลำเพลินออนไลน์ จัดให้แฟนๆ สาวน้อยเพชรบ้านแพง ได้เบิ่งอย่างจุใจไปเลยครับ 5 มื้อสอดแจ้งทั้ง 5 มื้อเลยครับ เริ่มจากวันที่ 25 ตุลาฮอดวันที่ 29 ตุลาคม พร้อมกับศิลปินรับเชิญครับ น้องแอม ชลธิชา เจ้าของผลงานเพลง คำสัญญาที่ชนุมานครับ ตอนนี้ติดหนึ่งมาแรงเลยครับพี่น้องครับ กำลังมาแฮง ฝากแฟนๆ บรรดาสาวน้อยเพชรบ้านแพงครับ ลำเพลินออนไลน์ บัตรในราคา 109 บาทเท่านั้น เฉลี่ยมื้อละ 21 บาทเท่านั้น คุ้มเกินคุ้มครับพี่น้องครับ รีบซื้อบัตรจองตั๋วได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิมบัญชีเดิมสำหรับงานนี้ครับ อีกงานครับพี่น้องครับ วันที่ 1 พฤศจิกายนครับ หมอลำสี่คณะ บัดนี้เอาพี่น้อง บัดนี้สี่คณะได้พี่น้อง บ่ว่าสิเป็นฮาแดกดาก บันเทิงศิลป์ เพชรบึงกุย แมวล่า รุ่งลำเพลิน แล้วก็คณะใหม่กับตีนเปิ้ม อินคอนเสิร์ตครับพี่น้อง ม่วนแท้ บ่มีไผยอมไผครับพี่น้องครับ ซื้อบัตรจองตั๋วได้เลย บัตร 100 บาท พร้อมกับพี่น้องไปลุ้นทองนำกัน แจกทอง แจกผ้าห่ม แจกสิ่งที่ดีๆ หลายๆ อย่างครับพี่น้องครับ ซื้อบัตรจองตั๋วเลยครับ ซื้อบัตรเหมาสุดคุ้มกับโปรสุดคุ้มครับ รับชม 6 วันเต็มๆ ครับพี่น้องครับ งาน 100 บาท งาน 109 บาท เฉลี่ย 200 กว่าบาทครับ แต่ว่าพี่น้องซื้อทีเดียวเหมาจ่ายสองงาน 199 บาทเท่านั้นครับ ซื้อบัตรจองตั๋วเงื่อนไขเดิมบัญชีเดิมครับ หรือพี่น้องทักไปที่เพจครับ หมองคำว่าส่งข้อความนี่ครับ สาวน้อยเพชรบ้านแพงแฟนเพจครับ 199 บาท สองงานสุดคุ้ม พร้อมกับลุ้นรับทองครับ ลุ้นรับผ้าห่ม แล้วก็หลายๆ สิ่งหลายๆ อย่างครับ อย่าลืมอย่าพลาดครับพี่น้องครับ ซื้อบัตรจองตั๋วได้เลย